혹시 나도 코를 골고 있을까요? 놀랍게도 40대 남성의 절반 이상이 코골이와 함께 밤마다 300번 숨이 막히는 수면 무호흡증을 겪고 있습니다. 이건 단순 피곤한 게 아니라 심혈관 질환과 돌연사의 위험 신호입니다. 한국 40, 50대 남성 돌연사율은 OECD 국가 중 최고 수준이고 코골이와 복부 비만이 함께하면 위험은 더욱 커집니다. 가까운 병원에서 수면 검사를 받고 건강을 꼭 챙기세요. 오늘 당장 자신의 건강을 지키는 첫걸음을 시작해야 할 때입니다.